พยายามอยู่กับตนเองเด้อ คือจั่งอันนี่ล่ะ คือเบิ่งหมู่พระภิกษุเฮา บ่เว้ากันเด้ เงียบ เขาเจ้าสิสังเกตลมหายใจตัวเองมั่ง บางองค์กะทบทวนคำสวด คำท่อง คำสอน บางองค์กะ อันนั้นบ่ทันได้ อันนี้บ่ทันได้ เพิ่นก็ท่อง ก็นึกในใจเพิ่นเด้ บ่สนใจไผเด้ บางองค์ก็เบิ่งลมหายใจเจ้าของเอง บางคนก็อยู่กับอุณาโลม บางองค์ก็ นั่นแหละ ยังว่าสวดบทนั้น สวดบทนี้ กลับไปกลับมา สลับไปสลับมา เขาเจ้าบ่ได้สนใจว่าสิคุยกันเด้ พวกเฮาก็คือกันนั่นแหละ ว่าผู้มาใหม่จั่งซี้ก็สังเกตผู้เก่า เอ้อ เขาเจ้ามันคือนั่งซึ่งหลึงไผซึ่งหลึงมัน นั่งเบิ่งตนเองเด้นั่น เบิ่งตนหม่องใด เบิ่งตนหม่องลมหายใจนั่นแหละ เบิ่งตนเอง เบิ่งลมหายใจตัวเอง สังเกตความคิดตัวเอง นี่อยู่ส่ำนั้น บ่ได้พะโวพุ้นพะเวพี้เด้ มันยืดคอส่องเบิ่งพุ้น ส่องเบิ่งพี้ ผู้นั้นจั่งซั้นจั่งซี้ แบบนั้นคือออกจากตัวเองเบิดนั่นแหละ เอาความคิดไปสังเกตผู้อื่น ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ นั่นแหละ เพราะว่าทั้งเบิดเฮานี่ รวมมาเฝ้าสังเกตความรู้สึกนึกคิดของเจ้าของเอง บ่ให้มันออกจากกาย กายส่วนใหญ่ แต่ว่ารูปร่างกายนี่ก็อาการ 32 บางองค์ก็นึกในอาการ 32 ก็ได้ ก็เป็นสติปัฏฐานสี่เหมือนเดิม กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย บางองค์ก็นั่นแหละ เกสาโลมานะขาทันตาตะโจมังสังนาหารู ไหลกลับไปกลับมากลับมากลับไปอยู่พอส่ำนั้น ก็เป็นวิตก คือคิดนึกตึกตองถึงร่างกายส่วนใหญ่ ส่วนเยอะ บางองค์ก็อยู่จั่งซั้น ไหลไป เกสาผมโลมาขนนาขาเล็บทันตาฟันตะโจนังมังสังนาหารู เอ็นอัฐิกระดูกอัฐิมัจจังเยื่อในกระดูกวักกังม้ามหัตถยังหัวใจยักขินังตับอิรังมักกังพังผืดอิรังไตปอดพระสังปอด ไหลกลับไปไหลกลับมา บางองค์ก็ลู่ลมหายใจเข้า ยาวฟืดเข้า ปล่อยออก เข้าออก เข้าออก บางองค์ก็อยู่สั้น บางองค์ก็อยู่กับความรู้สึกในกาย บางทีก็นิ่มๆ นุ่มๆ เย็นๆ อยู่ในหน้าผากเจ้าของเอง บางองค์มันก็ขึ้นมาหนังศีรษะ หนังหัว ลุ่มลึก นิ่มๆ นุ่มๆ เนิบๆ นาบๆ บางองค์ก็ไหลเคลื่อนไปตามร่างกาย บางองค์ก็คลุมไปตามตั้งแต่ตีนสุดหัว บางทีอาการความรู้สึกต่างๆ ขนคิงลุกวืบมั่ง ร่างกายโยกมั่ง โยกนิ่มๆ ลึกๆ มันบ่โยกแฮงดอก นั่นแหละ อยู่ เอิ้นว่าอยู่ในกาย อยู่ในสติปัฏฐานสี่ สติแปลว่านึกถึง ปัฏฐานแปลว่าตั้งมั่นและมั่นคง อยู่ในฐานทั้งสี่ หรือเอิ้นว่าสติปัฏฐานสี่ กาย แต่ในกายมันก็มีเวทนาในกายน่ะ แต่ว่ากายนี่เอาโดยนอกๆ แล้วจั่งมาเป็นเวทนากายก็เป็นเวทนานอกๆ แล้วก็คันนั่นคันนี่ ก็เรียกว่าอยู่ในกายคือเก่าเด้น่ะ แต่ว่าถึงจะเป็นกายนอก กายหยาบ ที่ว่าคันนั่นคันนี่ก็เอิ้นว่าอยู่กับตัวเอง เพราะว่ามันรู้จักว่าคันนั่นคันนี่ บางคนความคิดอยู่หม่องอื่นก็เอาไปเลย แต่ว่าบ่ได้ใส่ใจในตัวคัน บ่ใส่ใจในตัวมึนชาเท้าตีนเจ้าของ คนที่เจ็บหลังปวดแอวจั่งซี้ ก็นั่นแหละ ก็เรียกว่าอยู่ในกาย แม่นเป็นกายอันหยาบก็ช่าง นั่นแหละ เฮ็ดอยู่แค่นี้ เดี๋ยวหยาบมั่ง ปานกลางมั่ง ละเอียดมั่ง หยาบก็คืออยู่ในความรู้สึกกายภายนอก คันนั่นคันนี่ เดี๋ยวก็มีความรู้สึกคือจั่งง่ามมือง่ามตีนเป็นงอกๆ แงกๆ ยุ้มตีนนั่นยุ้มตีนนี่ เอาตีนเฮ็ดงอกๆ แงกๆ นั่นแหละ ง่ามมือมั่ง ซอกหลืบต่างๆ ซอกคอต่างๆ มั่ง ก็ยังเอิ้นว่าอยู่ในกายอยู่ ซึ่งเป็นกายส่วนหยาบ ก็บ่ผิดดอก เฮ็ดไป บัดนี้เฮา ผู้สิไล่เกศาผมโลมาขนนาขาเล็บก็ไล่ไปพุ้นละ ฮอดมูดคูดพุ้นละ มาแต่เกะมุดอลุงคังไล่ไปนั่นแหละ เบิ่งแล้วก็ค่อยแยกออกมา แยกก็ใส่จินตนาการแยกน่ะ จินตนาการลงไป แยกออก ผม ขน เล็บ ฟัน หนัง ก็เห็นเป็นผม เป็นขน เป็นเล็บ เป็นฟัน เป็นหนัง เป็นกระดูก เป็นเอ็น เป็นเยื่อในกระดูก เป็นม้าม เป็นหยังก็ไล่แยก แยก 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 ใส่จินตนาการ นึกคิดจินตนาการ อันพวกไล่อันกายส่วนใหญ่นี่เด้อ ใส่จินตนาการพร้อม เหมือนนึกเห็นนั่นเอง เห็นเป็นส่วนๆ เป็นชิ้นๆ นี่ถือว่าอยู่ในตัวเองเหมือนเดิมนะ นั่นแหละ บัดนี้เข้ามาสู่กายในความปานกลางแน่จั่งซี้ ความรู้สึกกายนอกพอเข้าใจละ ร้อน หนาว คันตีน คันมือ อยากเกา ยุงกัด ไล่ออก ปัดออก แมงวันตอม ปัดออก นี่เอิ้นกายหยาบๆ แต่ในก็เริ่ม บัดนี้ก็เข้าสู่ความรู้สึก คำว่ากายในกายก็คือลมหายใจอีกอันหนึ่ง ตัดส่วนออกมาบัดนี้ ตัดส่วนออกมาอยู่กับลมเข้าและลมออก สั้นก็รู้ ยาวก็รู้ แฮงฟืดฟาดฟืดฟาดก็รู้ เฮ็ดไปเถอะหน้า สิทั่งอยู่แต่ว่ามันขี้มูกโป่งออกก็ทั่งโลด ทั่งเข้าทั่งออก ทั่งออกทั่งเข้า อยู่นานเข้านานเข้า มันสิค่อยละเอียดเข้าละเอียดเข้าดอก ขอให้อยู่ในตนเองเถอะหน้า มันสิไปไส ให้อยู่ในความรู้สึกนึกคิดของเจ้าของเอง ให้รู้ความรู้สึกกายเจ้าของเอง นั่งเฮ็ดแฮงๆ อยู่ ปืดปาด ปืดปาด ง่ำปากไว้ ทั่งดังเข้าแฮงๆ ทื่นออกแฮงๆ เฮ็ดไปเบิดซุแนว บ่แม่นเฮ็ดเทื่อหนึ่งสองเทื่อเด้ เฮ็ดไป อยู่ในนั่นแหละ เป็นชั่วโมง 2 ชั่วโมงก็เฮ็ดไปนะ และเวลามันถึงที่ของมัน มันจั่งสิค่อยละเอียดเข้า มีกายในกายแล้วบัดนี้ เวทนาในเวทนาเด้บัดนี้ มันสิเป็นความรู้สึก ที่บ่แม่นความรู้สึกทางกายนอกๆ บ่แม่นคัน บ่แม่นยุงกัด บ่แม่นแมงวันตอมเด้บัดนี้ เป็นความรู้สึกพอใจมั่ง บ่พอใจมั่ง นี่ เวทนาในเวทนาแห่งกายเข้ามาอีก นั่นแหละ เดี๋ยวจิตในจิตกับความคิด หรือว่าจิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกันนั่นแหละ มันสิแยก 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 มันสิแยกออกดอก คำว่าจิตในจิตก็เลย มันสิแยกความพอใจมั่ง ความบ่พอใจมั่ง แล้วมันก็สิเห็นหลายๆ อย่าง ตัวนี้มันก็สำคัญอยู่แล้ว ตัวจิต เพราะว่าทุกอย่างเกิดจากจิต จิตที่คลุมทั้งเบิดอยู่แล้วล่ะ คลุมเวทนา คลุมกาย แล้วก็เห็นไปโดยความเป็นจริงคือธรรม ก็ว่าไป เห็นไปตามเกิดดับก็ว่าไป ถ้าปัญญาบ่ทันถึงก็บ่ทันเห็นเกิดดับดอก ยังสิมีความควบคุมว่าพอใจมั่ง บ่พอใจมั่ง อยากอยู่ในอารมณ์แบบนี้ บ่มักอารมณ์แบบนี้อยู่ แต่ว่าก็อยู่ในเวทนาเหมือนเดิม ขอให้อยู่ในตนเองเถอะหน้า มันสิไปไส บ่โดนบ่นานดอก เฮ็ดไปเถอะ แต่คำว่าเฮ็ดไปเถอะนี่ เฮ็ดเฉพาะในเจ้าของเอง เดินจงกรมก็เดินทางดังไปทางดังมาก็ได้ตั๊ว อันนี้มันสิจับเอาตัวลมมันโลด บ่ต้องไปเดินนำนั่นดอก มันยังนอกอยู่ เดินตามก้าว เดินตามคำนั่นก็ดี ย่างทางดังก็ออกเข้า เข้าออก ออกเข้าอยู่หั่น เวลามันสิเป็น มันเป็นดอก แน่นฮัดอิงติ้งขึ้น หยาบยืดหยาดขึ้นเป็น ขนหัวลุกสู้สั้นวืดวาด โตนี่เริ่มเคยเกร็งปึ๊บ ยืนปึ๊บ ก็มออยู่ เห็นเจ้าของยืนนิ่งอยู่พุ้นตั๊ว นะ เฮ็ดไป ขอให้เฮ็ด อย่าเอาสติไปอยู่กับผู้อื่นเท่านั้น อย่าไปนึกถึงผู้อื่น อย่าไปคิดถึงผู้อื่น คิดถึงอยู่ในเฉพาะกายเวทนาจิต เวทนากายของเจ้าของเอง มันจั่งจะเห็น เห็นก็เห็นธรรม เห็นความจริงของเจ้าของนั่นแหละ บ่ได้ให้ไปเห็นผู้อื่นเด้ นั่นล่ะ จั่งว่าเฮาเน้นเบิ่งตัวเอง เฮาบ่ได้ไปเบิ่งไผ บอกว่า เบิ่งเด้อ เบิ่งภิกษุสามเณรเฮาเป็นตัวอย่าง บ่ได้เว้ากันเด้ ดูไป เฮ็ดไป แล้วไปแล้ว ใสแล้วมัน แล้วก็เบิ่งในลมเจ้าของเอง พวกมาก็คือกัน เฮาก็เบิ่งเพิ่น พวกมาก่อนจั่งซี้ ก็นั่งไผนั่งมันเด้ บ่ได้ ฮะ ไผมา ฮะ เบิ่งในหั่น โอ้โห เพเวเด้ ซุบซิบซุบซิบกัน มื้อนี้บ่ อย่าเฮ็ด ล้วนแล้วแต่เอาความคิดไปอยู่นำผู้อื่น ไปเห็นผู้อื่น ไปจับผิดผู้อื่น นั่นแหละ จับผิดผู้อื่นก็คือหลงเจ้าของเลยล่ะ นั่นแหละ บ่รู้สึกโตเด้ นั่นแหละ เฮ็ดไปเรื่อยๆ เฮาบ่ไปสนไผดอก อย่าลืมว่า แม่นไผสิเป็นจั่งใดก็ช่าง ดีหรือเลว เฮาก็บ่อาจสามารถสิไปแก้ไขหยังกับผู้อื่นได้ดอก แก้ตัวเองดีกว่า เฮาเน้นย้ำอยู่กับตนเอง ความหลุดพ้น แม่นเฮาหลุดไปแล้ว เฮาก็บ่เฮ็ดให้ผู้อื่นหลุดพ้นไปนำได้เด้ มีแต่เขาเฮ็ดเอาเอง เหมือนกันกับผู้อื่นเพิ่นหลุดพ้นไปแล้ว เพิ่นก็บ่ได้เฮ็ดให้เฮาหลุดพ้นไปเด้ แต่เฮาต้องเฮ็ดเอาเอง เบิ่งเอาเอง รู้ในตัวเองนั่นแหละ นะ จะเน้นย้ำ ว่าให้ทุกคนว่าบ่ต้องไปสนใจผู้อื่นดอก อยู่ในนี้มันบ่มีเรื่องคอขาดบาดตายอิหยัง ก็บ่ต้องไปนั่นกัน นั่นแหละ เอา พอ วัณโณ วัณโฑ ทิมันโต กานะโร ปะทัสสิ อิติตัง ปฏิตัง สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ ตุ สัพพะมังคะลัง